안녕하세요. 이비인후과 전문의가 알려드리는 귓구멍 이야기 귓구멍TV입니다. 저는 여러분의 꿀잠을 지켜드리고 싶은 서울 아산병원 이비인후과 유명상입니다. 코골이와 수면무호흡증 질환으로 비수술적 치료를 계속 해오시다가 증상이 호전되지 않을 때 수술을 권유받는 경우가 있는데요. 하지만 그 자리에서 바로 수술을 하자라고 쉽게 결정하기는 쉽지 않죠. 그래서 이번 시간에는 수술을 고민하는 분들을 위한 영상을 준비해 봤는데요. 코골이와 수면무호흡증 수술이 어떤 것인지 알아보고 이와 관련된 다양한 궁금증도 함께 풀어드리도록 하겠습니다. 그럼 바로 시작해 볼까요? 일반적으로 심한 코골이나 수면무호흡증 환자들은 수면의 질이 나빠지게 되고 이로 인해서 주간 졸림증과 주의력 저하 및 만성 피로 등을 호소하게 되어 있습니다. 이러한 증상이 만성이 되면 심혈관 질환이나 뇌졸중 발생이 증가할 수도 있습니다. 이러한 증상들이 체중 감량이나 금주 금연과 같은 생활 습관 개선이나 양압기와 같은 비수술적인 치료로도 개선이 되지 않을 때 우리는 수술을 고려해 볼 수가 있습니다. 상기도의 좁은 길을 넓히는 방법으로 공기를 직접 쏘아서 상기도의 길을 넓혀주는 방법이 양압기가 되겠고요. 상기도의 좁은 길을 제거하는 방법, 그 길을 넓혀주는 방법이 수술적인 치료가 되겠습니다. 막히는 부분이 뚜렷하다면 이러한 수술적인 방법으로도 수면무호흡증을 치료할 수 있겠지요. 좀 더 자세하게 우리 상기도에 막히는 구조물들을 설명해 보면요. 보시면 이 구조물은 우리 상기도를 간략하게 보여주고 있는데요. 우리가 자는 동안에 이 공기가 어떤 길을 통해서 폐로 들어가느냐. 첫 단계는 이 코가 되겠습니다. 코 안으로 공기가 들어오게 되면 자는 동안에 코 안에 있는 비강을 지나게 되고요. 비강을 지나게 되면 코에서 목으로 넘어가는 길, 비인두라고 합니다. 비인두에는 주로 우리 연국의 입천장과 목젖이 위치를 하고 있고요. 비인두를 더 쭉 내려오게 되면 그 아래쪽에 편도와 우리 혀 뿌리가 위치하게 되는 구인두와 하인두를 지나게 됩니다. 마지막으로 기관지, 입구에 있는 성대가 있게 되고요. 그 성대 바로 위쪽에 있는 후두 덮개라는 연골이 있고 우리 자는 동안의 공기는 이 구인두와 하인두를 지나서 후두 덮개를 지나서 기도로 빠져나가게 되고 그래서 우리 수면무호흡증 환자들에서는 이 상기도의 어딘가가 막히게 되어 있습니다. 가장 흔하게 막히는 부위가 첫 번째가 이제 코 안에 해부학적인 이상 때문에 코 안이 막히거나 또는 코에서 목으로 넘어가는 입천장이나 목젖 주위가 막히게 되거나 또는 그 아래쪽에 편도가 너무 비대해지거나 우리 혀 뿌리가 너무 뒤로 밀려 있을 때 구인두나 하인두가 좁아지거나 막힐 수가 있습니다. 그리고 마지막으로 이 후두 덮개라고 하는 이 연골이 딱 서 있어야 되는데 아래로 처지면서 기관지 입구를 막게 되는 경우가 있게 되겠죠. 그래서 이런 수면무호흡증이나 코골이에서 수술은 이러한 막히는 부위를 찾아서 그 부위가 수술적으로 넓혀질 수 있을 때 고려를 할 수가 있겠습니다. 그렇지만 이 막히는 부위가 국소적이지 않고 너무 넓거나 여러 부위가 막힌다고 하면 수술적으로 치료하는 것이 쉽지 않고 또 수술을 하고 나서도 재발할 가능성도 있습니다. 전신마취가 어려운 질환이 있으시거나 또 의사가 판단하기에 수술하고 나서도 재발할 우려가 있는 해부학적인 구조를 가지고 있는 경우에는 수술이 어려울 수가 있겠습니다. 그런 경우에는 이제 의사 선생님들이 양압기나 구강내 장치와 같은 다른 치료 방법을 권할 수가 있겠습니다. 혹시 약물유도 수면 상기도 내시경 검사라고 들어보셨는지 모르겠습니다. 이름이 좀 길고 어렵죠? 잠을 유도하는 약물을 사용을 해서 임시로 이제 잠을 재우게 되는 상태에서 숨쉬는 기도인 상기도를 내시경으로 확인하는 검사입니다. 병원에 따라서는 외래에서 시행하는 곳도 있고 수술장에서 시행하는 곳도 있는데요. 이 검사를 통해서 잠을 자는 상태에서 기도에 어느 부위가 막히는지 확인해 볼 수가 있고 의사가 판단하기에 그 부분이 수술적으로 넓히는 것이 가능하다고 하면 수술 효과가 좋을 것이라고 예상할 수가 있습니다. 하지만 넓히기 어려운 부분이라면 이 수술 효과가 좋지 않을 것이라고 예상할 수가 있고요. 예시로 제가 두 가지 부위를 한번 보여드릴게요. 이 경우는 좌우에서 막히는 듯한 느낌이 들죠? 목의 좌우에 위치한 편도가 주로 막히는 영상입니다. 이 편도는 성인에서는 면역 기능을 담당하는 부분이 임파선 등으로 대체가 되기 때문에 수술적으로 제거가 가능한 부분이어서 수술적으로 치료할 수 있는 영상이 되겠습니다. 또 이 경우에는 앞에서 뒤로 혀가 밀리면서 막히는 걸 확인할 수가 있죠. 앞뒤로 움직이는 혀의 움직임이 목 뒤를 주로 막는 영상입니다. 혀를 수술하기 위해서는 혀를 앞으로 당겨주는 형태의 수술을 해야 효과가 나타날 수 있겠습니다. 이런 경우에 단순한 편도를 절제한다거나 하는 수술은 그 효과를 보기가 어렵겠습니다.
수술은 입안의 여러 구조물들을 제거하거나 넓히는 과정이기 때문에 전신 마취를 하는 것을 일반적으로 권장을 합니다. 특히나 수술 중에 발생하는 출혈이 기도를 넘어가는 흡인의 위험성도 있기 때문에 전신 마취를 권장하기도 합니다. 대부분은 입원을 해서 수술을 진행하고 있고요. 아무래도 수술에는 작은 비율이긴 하나 부작용의 가능성이 늘 존재합니다. 입안의 수술이기 때문에 입을 많이 움직인다거나 하면 아무래도 입안에서 출혈의 위험성이 높아지겠습니다. 따라서 수술하고 2주 정도는 부드러운 음식물을 섭취하는 것을 권장하고요. 질긴 음식이나 뜨거운 음식은 피하는 것이 좋겠습니다. 그리고 크게 기침을 한다든지 큰 소리를 내는 것도 기도를 자극하여 출혈의 위험이 있을 수 있으니 주의하셔야 할 것 같습니다. 만약에 출혈이 발생한다면 얼음이 섞인 물을 가글을 해서 일시적으로 지혈을 먼저 시도해 보고 이후에도 계속된다면 수술한 병원에서 처치를 받는 것을 권장합니다. 일반적으로 목의 통증은 2주 정도 지속된다고 생각할 수 있겠습니다. 목의 통증이 있기는 하지만 다른 신체 움직임은 큰 문제가 없으니 학교나 직장의 경우 1주 정도 쉬는 것을 고려해 볼 수 있겠고요. 출혈의 위험이 적어지는 것은 2주 정도를 고려해 볼 수 있겠습니다만 개개인별로 차이가 있을 수 있다는 점을 꼭 감안해 주시면 좋겠습니다. 수술 이후에도 수면 무호흡증이 남아있거나 수면 무호흡증으로 인한 증상이 남아있는 부분에 대해서는 양압기 치료나 구강 내 장치 치료를 권유받을 수도 있습니다. 수술 전에 수면나무 검사에서 본인의 무호흡, 저호흡 수치를 확인해 보고 높은 경우라면 수술 후 다른 치료를 함께 받을 가능성도 상당히 높습니다. 그리고 수술하고 많은 시간이 지난 경우 나이가 많아짐에 따라서 숨쉬는 길을 열어주는 근육의 힘이 떨어지는 경우 다시 숨길이 좁아지는 현상이 발생할 수 있어서 다시 수면 나음 검사 이후 추가적인 치료를 받을 수도 있겠습니다. 오늘은 수면 무호흡증에서 숨길을 좁히는 부분을 넓혀주는 수술적인 치료에 대해서 알아봤습니다. 사람마다 숨길의 구조가 다 다르니까요. 담당하시는 의사 선생님들과 충분한 상담을 진행한 뒤에 수술과 관련된 결정을 내리시기를 권고드립니다. 혹시 소아의 코골이 수술도 궁금하시다면 우리 귀코목TV 유튜브 채널에서 코를 심하게 고는 우리 아이 치료할 수 있을까라는 영상을 참고하시기 바랍니다. 네, 이비인후과 전문의가 들려주는 귀코목 이야기 귀코목TV 오늘 영상은 여기까지입니다. 감사합니다.